లక్ష్మీ పద్మజ చెప్పే కథలకు స్వాగతం. శివ మంత్రాన్ని కనుక మీరు శివుడికి పూజ చేసేటప్పుడు ఈ మంత్రాన్ని ప్రతి సోమవారము మీరు ఈ మంత్రాన్ని చదువుకున్నారు అన్న ఈ వీడియోలో నేను ఈ మంత్రాన్ని చెప్తానండి. మీరు చదివినా పర్వాలేదు, విన్నా పర్వాలేదు. ఈ మంత్రాన్ని చదవటం వల్ల మీకున్న కష్టాలు, కన్నీళ్ళు, సమస్యలు మొత్తం తొలగిపోతాయండి. ఈ ఒక్క మంత్రాన్ని చదువుకున్నందువల్ల మీరు సోమవారం అంటే చాలామంది శివుడికి అభిషేకాలని, లేదంటే ఇంట్లో మారేడు దళాలతోటి అలా ఇష్టమైన నైవేద్యాలతోటి శివుడికి పూజలు చేసుకుంటూ ఉంటారు కదా. అవన్నీ ఒక ఎత్తు అయితే, మీరు ఈ ఒక్క మంత్రాన్ని చదువుకొని శివుడిని ఆరాధిస్తే మీ కష్టాలు మొత్తం తొలగిపోతాయండి. ముఖ్యంగా మీకు ఎప్పటి నుంచో పీడిస్తున్న సమస్యలు ఉంటాయి కదా, ఆ సమస్యలు కూడా మిమ్మల్ని వదిలి వెళ్ళిపోతాయి. మీరు ఆనందంగా సుఖ సంతోషాలతో ఉండొచ్చండి. ఆ మంత్రం ఏంటో నేను చెప్తాను. ముందు శివుడి మంత్రం చదువుకోబోయే ముందు ఒక చిన్న కథ చెప్తాను. ఈ కథ వినండి. సోమవారం ఆదిదేవుడు పరమేశ్వరుడికి అంకితం చేయడం జరిగింది. సోమవారం నాడు పరమేశ్వరుడికి ప్రత్యేకంగా పూజలు చేస్తూ ఉంటారు. శివుడికి బోలాశంకరుడు అనే పేరు ఉంది కదండి, అందరికీ తెలుసు కదా. కోరిన కోరికలు వెంటనే తీరుస్తాడు శివుడు, బోలాశంకరుడు అని అంటూ ఉంటారు కదా. చాలామంది భక్తులు శివుడిని కోరుకుంటే ఏ కోరికైనా త్వరగా తీరుతుంది అని చెప్పి శివుడు బోలాశంకరుడు అని చెప్పి కోరికలు కోరుతూ ఉంటారండి. వాళ్ళకి త్వరగా కూడా కోరికలు తీరుస్తూ ఉంటాడు ఆ శివ భగవానుడు. శివుడు బోళాశంకరుడని, భక్తులు పిలవగానే పలుకుతాడని, వారి కోరికలను తీరుస్తాడని ప్రతీతి అందరికీ తెలుసండి ఆ విషయం. అయితే శివుడి ఆరాధనలో వివిధ వస్తువులను ఉపయోగిస్తారు. ముఖ్యంగా శివుడు అభిషేక ప్రియుడు అనమాట. అది కూడా అందరికీ తెలిసిన విషయమే కదండి. శివుడికి అభిషేకం అంటే చాలా చాలా ఇష్టం కదా. ఆయనకి మనము అభిషేకం చేశాము అంటే వెంటనే ప్రసన్నుడవుతారండి. అందుకే శివుడికి చాలామంది అభిషేకం అనేది చేస్తారు. అలా శివుడికి అభిషేకం చేస్తే వెంటనే ప్రసన్నుడవుతాడండి. తద్వారా పరమేశ్వరుడి అనుగ్రహం మనం పొందవచ్చు. ఇక వేద మంత్రాల పఠనం చాలా శక్తివంతమైనదిగా పరిగణించడం జరుగుతుంది కదా. శక్తివంతమైన శివ మంత్రాలను పఠించడం ద్వారా కూడా కుటుంబ సమస్యలు, ఇతరత్ర వ్యాధులు ఉంటాయి కదా, ఏమన్నా ఆరోగ్య సమస్యలు, అవి ఇతర బాధలన్నీ మీకు ఎప్పటి నుంచో తీరకుండా ఉండే బాధలు ఉంటాయి కదండి, ఆ బాధలు, కష్టాలు, కన్నీళ్ళు, మీ పిల్లలకి పెళ్ళిళ్ళు సంబంధాలు అవి దగ్గరికి వచ్చినట్లే వచ్చి దూరం అయిపోతూ ఉంటాయి. ఈ సంబంధం కుదురుతుందేమో, ఈ సంబంధం కుదురుతుందేమో అనుకుంటూ ఉంటారు. ఏది కూడా నోటి దాకా వచ్చి పోతూ ఉంటుందన్నమాట. ఏంటా ఈ బాధలు, ఈ కష్టాలు, కన్నీళ్ళు అని మీరు దుఃఖంతో కుమిలిపోతూ ఉంటారు. అలాంటి కష్టాలన్నీ కూడా తొలగిపోతాయండి. అలా అని మన విశ్వాసం అన్నమాట. మరి ఆ మంత్రం ఏంటో ఇప్పుడు మనం తెలుసుకుందామండి. ఓం మహాదేవాయ విద్మహే రుద్రమూర్తయే ధీమహి తన్నః శివ ప్రచోదయాత్ అనే మంత్రాన్ని మీరు 9 సార్లు కానీ 11 సార్లు కానీ, మీకు ఇంకా శక్తి ఉంటే 108 సార్లు కానీ సోమవారం రోజు మరీ మరీ మంచిదండి. ఆ రోజు కనుక శివుడికి పూజ చేసుకొని ఈ మంత్రాన్ని కనుక మీరు చదువుకున్నారు అంటే, శివగాయత్రి మంత్రం అండి. ఈ మంత్రం చదువుకొని మీ కష్టాలు, కన్నీళ్ళు, బాధలు అన్నీ ఆ శివ పరమాత్ముడితో కనుక మీరు చెప్పుకున్నారు అంటే మీకు ఆ బోళాశంకరుడు ఇట్టే తీర్చేస్తాడండి. తప్పకుండా ఈ మంత్రాన్ని మీరు ఒక్క సోమవారం రోజైతే మీకు త్వరగా నెరవేరుతుంది ఆ కోరిక అనేది. ఆ సోమవారం రోజు కాకుండా వారం మొత్తము, నెల మొత్తం కూడా ఏ రోజైనా ఆ శివుడిని మనసులో మీరు తలుచుకొని ఈ మంత్రాన్ని కనుక మీరు చదువుకున్నారు అంటే మీ కష్టాలన్నీ తీరిపోతాయండి. ఇది నిజమండి, వాస్తవం అండి. తప్పకుండా మీరు ఈ మంత్రాన్ని జపించడం ద్వారా మంచి ఫలితాలను పొందుతారు. ఇంత మంచి మంత్రాన్ని మీరు చదువుకునే ముందు నా ఛానల్ని సబ్స్క్రైబ్ చేసుకొని వీడియో చూస్తూ ఒక్క లైక్ కొట్టండి. ఎందుకంటే మీరు లైక్ కొట్టినందువల్ల నా వీడియో ఎంతోమందికి చేరువవుతుందండి. ఇంత మంచి మంత్రాన్ని మీరు ఎంతోమందికి పంపించిన వాళ్ళు అవుతారు, షేర్ చేసిన వాళ్ళు అవుతారు. ఆ పుణ్యఫలం మీకు దక్కుతుందండి. అందుకని అందరూ వీడియో చూస్తూ ఈ కథ వింటూ, ఈ మంత్రం వింటూ మీరు ఒక లైక్ కొట్టి ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఇక ఈ శివ మంత్రం చదివితే ఏమొస్తుంది, ప్రయోజనాలు కూడా నేను మీకు చెప్తానండి. సోమవారం నాడు ఈ శివ మంత్రాన్ని పఠించటం ద్వారా అన్ని రకాల రోగాలు, దోషాలు, కష్టాలు
ఇంకా బాధలు బందీలు అన్నీ తీరుతాయని విశ్వాసం అండి. ఈ మంత్రాలను పఠించటం ద్వారా పితృదోషం, కాలసర్పదోషం, రాహుకేతు శని బాధల నుండి కూడా మనం ఉపశమనం పొందవచ్చండి. అందుకని ఈ మంత్రాన్ని ప్రతి ఒక్కరూ పఠించండి. మహామృత్యుంజయ మంత్రం ఉంది కదండి, ఆ మంత్రాన్ని జపించటం కష్టంగా ఉన్నవారు నేను చెప్పిన ఈ చిన్న శివ మంత్రాన్ని జపించుకుంటే మీ బాధలు, కష్టాలు, అన్ని సమస్యలు మొత్తం తొలగిపోతాయండి. మీ ఇంట్లో ఏమైనా ఆగిపోయిన సమస్యలు ఉంటాయి కదా, అవి కూడా మీకు త్వరగా తీరిపోతాయి. ఈ మంత్రం మీరు చదువుకున్నందువల్ల మీకు ఎప్పటి నుంచో నయం కాని రోగాలు ఉంటాయి కదండి, ఆ రోగాలను కూడా నయం చేస్తుందండి. ఈ మంత్రాన్ని పఠించడం ద్వారా మోహము, క్రోధము, ద్వేషము, దురాశ, భయము, వ్యాకులత అన్నీ కూడా నశించిపోతాయి. ఈ మంత్రం మనిషిలోని ధైర్యాన్ని, ఉత్సాహాన్ని కలిగిస్తుందండి మనకి ఈ మంత్రాన్ని చదువుకుంటే కనుక. ఈ శివ మంత్రాన్ని పఠించటం ద్వారా శరీర సంబంధిత రుగ్మతలన్నీ కూడా నశించిపోతాయి. ఈ మంత్రం ఆధ్యాత్మిక, మానసిక ప్రశాంతతతో పాటు స్థిరత్వాన్ని కూడా కలిగిస్తుందని మన విశ్వాసం అన్నమాట. ఈ మంత్రాన్ని జపించటం ద్వారా జీవితంలో సానుకూల శక్తి ప్రవాహం కూడా పెరుగుతుందన్నమాట. విన్నారు కదండి, ఈ మంత్రాన్ని విన్నా కానీ, మీరు ఈ మంత్రాన్ని పఠించినా కానీ మీకు ఎంతో పుణ్యఫలం అనేది దక్కుతుందండి. ఈ శివ మంత్రాన్ని కనుక మీరు చదువుకుంటే ప్రతి సోమవారం రోజు చదువుకోండి. లేదంటే 1 నెల రోజులను, 2 నెలలను, 3 నెలలను, ఇన్ని వారాలను మీరు అనుకొని ఈ మంత్రాన్ని జపించుకోండి. మీ కష్టాలన్నీ తీరిపోతాయి. అలాగే మీకు శక్తి కనుక ఉంటే చెరుకు రసం ఉంటుంది కదా, ఆ చెరుకు రసంతో కానీ, ఆవు నెయ్యితో కానీ, పాలుతో కానీ, ఆవు పాలు తీసుకోవాలండి, ఆవు పాలు కానీ, వీటితోటి కనుక వీటిలో ఏ ఒక్కటి ఉన్నా కూడా మీరు ఈ శివుడికి అభిషేకం చేయగలిగారు అంటే మీ కష్టాలన్నీ తీరిపోతాయండి. ఇవి కూడా మీకు శక్తి లేదు అనుకోండి, నీటితోటి అభిషేకం చేసినా కూడా చెంబు నీళ్లు తీసుకోండి, ఆ నీటితోటి శివుడికి అభిషేకం చేయించినా కూడా మీకు ఈ కష్టాలన్నీ తీరిపోతాయండి. ఎందుకంటే మనం ఎంతోమంది దేవుళ్ళకి మొక్కుతూ ఉంటామండి, కానీ బాధలు మనకి త్వరగా తీరిపోవాలి, ఈ సమస్యలన్నిటి నుంచి మనం బయటపడాలి త్వరగా అనుకుంటే ఈ బోళాశంకరుడు ఒక్కడే మనకి చాలా త్వరగా మనల్ని బయటపడేయటానికి. ఈ బోళాశంకరుడికి మొక్కితే చాలండి, మనం అన్ని సమస్యల నుంచి కూడా బయటపడిపోవచ్చు. అలాగే మీకు అందుబాటులో కనుకుంటే ఒక బిల్వ పత్రాన్ని తీసుకొని వెళ్ళి ఆ శివుడికి సమర్పించారు అంటే ఇంకా త్వరగా మనం ఆ సమస్యల నుంచి బయటపడచ్చండి. ఎంతోమంది కష్టాలు పడుతూ శివుడిని అభిషేకించి కోరుకున్న కోరికలను ఎంతోమందికి తీర్చాడండి. ఆయన అంత త్వరగా తీరుస్తాడు. కాబట్టి మీ సమస్యలన్నిటికీ పరిష్కారాలు ఇవ్వండి. వీటిలో ఏ ఒక్కటైనా సరే తీసుకొని మీరు అభిషేకం చేపించుకోవచ్చు. సోమవారం రోజు కనుకైతే మరీ మంచిదండి. మీరు అలా చేసుకొని బిల్వపత్రాన్ని కూడా సమర్పించుకొని ఈ మంత్రాన్ని చదువుకొని మీ సమస్యలన్నీ తీర్చుకోండి.